万岁，该审案啦。 哦，待请问孟丽君上殿。 待请问孟丽君上殿。 待请问孟丽君上殿。孟丽君见驾，我王万岁。千里君子用于心，胭脂扣。八百妩媚不胜收。丽卿。你杀赵云寡人意，何苦今朝见下去？花开尚在花枝头，娇贞如何能罢休？ 万岁，审啊！ 审啊！ 万岁，问啊！ 问啊！孟丽君，寡人一向视你为股肱，举你做栋梁，不想你竟是女扮男装，欺瞒君王。你，哎呀，你真是辜负了寡人对你的一片器重之心啊！校尉们， 有。 将孟丽君暂且押下。 万岁，万岁，万岁！这是何错罪嘛，待寡人与众位大人慢慢商量再定啊。来呀，将孟丽君带下去。 是。 且慢。请问万岁，今日该事有县会审？ 是啊。 既是有县会审，为何一不审，二不问啊？这不审不问，此案如何判，又如何断呢？ 那依丞相之见。如此，请太师各长一同审哦。 是。下官是何人？ 孟丽君。 现是何人？ 孟丽君。 轻一点。 大胆侵犯，犯了弥天大罪，今日有县受审，还不与我从实地招来？ 啊，国丈，你叫犯人从实招来，犯人讲的都是实话呀。 怎见得？ 那，你问下官何人？他答孟丽君。你又问从前是何人？他答也是孟丽君。这不是说对了吗？因为他从前是孟丽君，如今是孟丽君，今后还是孟丽君，这不是实话是什么呢？ 那倒要请问老太师，在朝为官3年之久的李君玉，他又是何人呢？ 你问我啊？ 问你呀。 我是孟丽君啊。你应该问他。哎呀，真是 孟丽君。既是以前是孟丽君，李君玉究竟是何人？ 孟丽君本是我真名姓，李君玉乃是我假姓名。 哎，你听，你听啊，他自己招供，用的是假名假姓。再问你，究竟是男还是女？ 啥是喏？我让你大人比精神。 嘿嘿，这样问法真是多此一举。哼， 孟丽君。再问你，李君玉是男还是女？ 他就是我女扮男装的孟丽君。 好，女扮男装，你到底是去找人了？ 你不说，我不早就认了吗？ 我说，你问的都是废话。 孟丽君，你要与我从实地招来。女扮男装是谁指使？ 花木兰是我指使人。 花木兰啊！花木兰家住在何方？她怎样叫你扮男人？ 哎呀，国丈，这花木兰嘛，寡人也是知道的。 哦，万岁也认识花木兰呀。好啊，那快快把花木兰带上殿来，当面对质呐。 哎呀，她乃是个古人，死了好多年了，此事不必追究了。 国丈，万岁说不必追究，就不必追究啦。 启万岁，孟丽君女扮男装，混淆阴阳，用李君玉的假名假姓做了丞相，有欺君之罪，罪该万死，应该立即绑赴法场，斩首示众。 哎，国丈，你问我啦？ 问我啦。 可是我一句还没有问呐。 要问的我都问了。 不该问的你倒都问了，该问的你倒没有问。 那你问，你问。 孟丽君，方才你说花木兰是你指使人，这是何意？你要讲得清清楚楚、明明白白，你快讲啊！ 老太师。花木兰女扮男装赴边关，孟丽君要与木兰须眉鬟，木兰代我去从军，丽君为我远方，木兰挥戈克苦鞍，丽君肩负披花环，木兰金把转，丽君心把飞刀为生命面涂炭，一样是家有疾国有难，当人伯娘道义担？为什么木兰是女是名堂？丽君有家不能担？为什么当年木兰受差训，今日丽君成愁烦？万岁圣明应公断，营商还可兼顾，毕竟举一反三。 啊，万岁，孟丽君所陈，倒是合情合理呀。 按情理倒也说得过去哟。 万岁，依夫人，女扮男装有欺君之罪，应该立即孟府法场斩首处。 哎，不是，我还没有问完嘞，你急什么？孟丽君，你既然潜逃远域，为父申冤，那么你父亲招婿荣归之事，为何不来投案自首呢？ 老太师，我爹爹孟士元，赤胆忠心，大义凛然，可恨云南情妇旁人，勾结朝中大臣，诬告我爹爹卖国求荣，将我家满门抄斩。如今案情已清，云南强吻昨晚刚到，请万岁过目。怎么，这件冤案也有你的份啊？ 嘿嘿，果然不出我所料。 万岁，你老臣年迈糊涂，上了旁贼之当，望万岁恕老臣粗心大意呀。 真是。万岁，此事容已有发落，今天还是先断孟丽君的案。孟丽君，休看你能言善辩，这女扮男装，混入朝纲，有欺君之罪，你难道不知道吗？ 我也是粗心大意呀。 哦，你也是粗心大意呀。万岁，国丈粗心大意，暂且不论。孟丽君粗心大意，倒情有可原呐。 那依太师之见呢？ 依臣之见，孟丽君在朝3年，忠心耿耿，劳苦功高，如今功成身退，应予赦罪表彰喽。 哎，老太师，孟丽君女扮男装，扰乱纲常，若不严惩，将来在朝廷上有人效仿，这男不像男，女不像女，成何体统？ 孟丽君，立志为父申冤，为国雪耻，堪称忠臣孝女，理应嘉奖。 哼哼，无视法纪，欺君惑众，应该问斩。 应该嘉奖。 问斩。 嘉奖。 问斩。嘉奖。问斩。问斩。问斩。 哎呀呀呀呀！他是要嘉奖，他倒当斩首，殿上有大臣后宫有母后。但从了母后不宜争连心，但请了朕的所愿何以寿？有道是只有不鸣冤。说又要斩，三多各有其理，三多言过其实，此就由寡人来做一公正裁决。孟丽君，你女扮男装，欺瞒君王，本该问斩，怎念你3年执政，让朕安内有功，辅助君王有德，将功赎罪，从宽发落，革去你丞相之职，贬为宫女，守在皇宫之内，侍奉太后终身。校尉们， 有。 将孟丽君押进内宫。 启奏万岁，忠孝王为保孟丽君，恳求上殿见驾。 启奏万岁，马士元、王普进为保孟丽君，恳求上殿见驾。寡人旨意已定，谁敢违旨上殿，定与孟丽君一起问罪下去。 是。王普上，我冒死也要见驾。 忠孝王竟敢违旨上殿，反了，反了！来呀， 在。 还真传话下去，谁敢冒死上殿，定斩不赦。 是。 太监啊！ 见过太后千岁。什么？ 君是船，臣是水，掌乾坤，又是水上行船万里遥。顺风顺水好驾舟，逆风逆水多难操。更何况载舟之水能翻舟。有道是天高不算高，人心地高。天子若能重婴儿，锦绣江山千年好。今日里赏罚官员比儿戏，在里边得是轻重安危，你要细推敲啊。 这个我 不要再这那个了，社稷为重，江山为大，今日这事嘛，就由为娘替你来安排吧。 哎呀，我儿你哟， 我的儿啊！ 唉。 啊，列位大人，今天有一桩喜事要告诉大家，哀家生了一个聪明能干、才貌双全的女儿。 祝太后喜上加喜， 还替她配了一个威武英俊、多情多义的女婿。万岁降旨，命他们在金殿完婚，宣公主驸马上殿。 公主驸马上殿，领旨。 岳母有鸿福喜帖，万岁无疆。 儿啊，见过你皇兄皇嫂。 领旨。见过皇兄。米良，你呀。 见过皇嫂。 公主驸马免礼。 见过公主驸马。 平身。啊，爹爹。 哦，丽君母女。 啊，皇儿，快快降旨。 是，一切照母后旨意。